পাগল করলায় আমারে, ও জান রে, দিওয়ানা করলায় আমারে, উদাসী করলি আমারে, ও ময়না রে, ঘর ছাড়া করলি আমারে, পাগল করলি আমারে, ও জান রে, দিওয়ানা করলি আমারে। দর্শক, প্রাইম নিউজ থেকে সবাইকে শুভেচ্ছা জানাচ্ছি আমি নুমান। যারা যুক্ত হয়েছেন, গানে গানে সেরা শহর, প্রিয় জন্মভূমি, প্রিয় মাতৃভূমি, বাংলাদেশের দৃষ্টি নন্দিত যেই শহর, সিলেট শহর, সিলেট শহরের স্টেডিয়াম মার্কেট, যে জায়গায় চায়ের আড্ডা জমে সন্ধ্যা থেকে সারা রাত, এমনকি সব সময় মানুষের আড্ডা জমে থাকে, সেই স্টেডিয়াম মার্কেটে আছি। অনেকের পরিচিত জায়গা, অনেকে আবার চিকিৎসা করতে স্টেডিয়ামে আসেন। কে কোন জায়গা থেকে যুক্ত হচ্ছেন বা হবেন, কমেন্টে জানিয়ে দিবেন। জাবের আহমেদ সাহেব, ধন্যবাদ জানাচ্ছি ভাই, প্রাইম সিলেটের সম্মানিত পরিচালক। ধন্যবাদ জানাচ্ছি মতিয়া টিভির উপস্থাপক রবিউল ইসলাম ফজরকে। কোন জায়গা থেকে দেখছো জানিয়ে দিও। পুলিশ লাইনের যে রাস্তা রয়েছে, সেই রাস্তা একটু দেখানোর চেষ্টা করছি। এমনকি দ্বিতীয় লন্ডন এই সিলেট দেখলেই মন জুড়ে যায়। রবিউল ইসলাম ফজর, সুন্দর লাগে, ধন্যবাদ জানাইরাম। কেউ যদি কোনো কিছু জানতা চাইন, অবশ্যই কমেন্ট করবা, এমনকি আপনারার মূল্যবান মতামত আমরারে সাথে থাকিয়া জানাই দিলাইবা। আসলে দ্বিতীয় লন্ডন এই সিলেট, এই দ্বিতীয় লন্ডন এই সিলেটের, এই আধ্যাত্মিক নগরী সিলেট, 360 আউলিয়ার স্মৃতি বিজড়িত এই পুণ্যভূমি সিলেটে সব কিছুই ভালো লাগে। সিলেট আসলে মন চায় এখানেই থেকে যায়। এমনকি বিভিন্ন জায়গা থেকে যে পর্যটক, এমনকি দেশপ্রেমী ভাইয়েরা সিলেটে আসেন, তারা এই সিলেটেই ঘোরাঘুরি করেন। এমনকি সিলেটের বিছনাকান্দি, জাফলং, বাংলাদেশের যেটি দ্বিতীয় কাশ্মীর খ্যাত সাদা পাথর, ভোলাগঞ্জের সাদা পাথর, বিছনাকান্দি, জাফলং, মায়াবী ঝর্ণা, জাফলংয়ের বিভিন্ন জায়গায় ঘোরাঘুরি করেন। এমনকি শ্রীমঙ্গলের যে পাহাড় ঘেঁষা সুন্দর চিত্র, এখানেই ঘোরাঘুরি করেন। বিভিন্ন জায়গা থেকে মানুষজন আসেন। যারা আমাদের সাথে আছেন, একটু কমেন্ট করবেন। মিমদার হোসেন সাগর, স্নেহের ছোট ভাই, সিলেট অলওয়েজ ব্র্যান্ড। অবশ্যই সিলেট always brand, Sylhet always সেরা। তো যারা আমাদের সাথে যুক্ত হচ্ছেন, কমেন্ট করুন, এমনকি আপনাদের মূল্যবান মতামত কমেন্টে অবশ্যই অবশ্যই জানিয়ে দিবেন। জাবের আহমেদ শাহেদ, ইয়া মাবুদ, এত সুন্দর লাগের। জি ভাই, যে সুন্দর লাগের, বাস্তব অর্থে কিন্তু সুন্দর লাগের। সেরা জায়গা, দৃষ্টিনন্দিত এই জায়গা। আর স্টেডিয়াম মার্কেট কিন্তু সবর পরিচিত জায়গা। সিলেটর এমন কোনো মানুষ নাই যে সিলেটর স্টেডিয়াম মার্কেট চিনইন না। আর এই জায়গাত আইলে মন চায় যে ওখানে কত সময় থাকি, কেন প্রাকৃতিক বাতাস চতুর্দিক থেকে আসে, কারণ এদিকে চার থেকে পাঁচটি রাস্তা বিভিন্ন দিকে চলে গেছে। একটা মেডিকেলের দিকে, অপর রাস্তাটি কেন্দ্রীয় শহীদ মিনারের দিকে, আরেকটি কিন্তু জিতু মিয়ার পয়েন্ট, যে সেলফি ব্রিজের দিকে। বিভিন্ন দিকে রাস্তা চলে যাওয়ার কারণে এখানে কিন্তু মুক্ত বাতাস আসে। প্রত্যেকে কমেন্ট করবা, আপনারা মূল্যবান মতামত জানাইবা, কে কোন জায়গা তনে দেখরা তাও জানাইলিবা, কোনটা শুনতা চাইরা নি তাও কইলিবা। যারা আমরার সাথে বিভিন্ন জায়গা তনে আছইন, আসলে ধন্যবাদ জানাইরাম আমার এই ছোট্ট পেজে প্রাইম নিউজে ঢুকার জন্য। অবশ্যই আপনারা যদি সমর্থন দেন, এই পেজ ইনশাল্লাহ অনেক দূরে এগিয়ে যাবে। দ্বিতীয় লন্ডন এই সিলেটে গণপরিবহনের গাড়িগুলোর মধ্যে সবচেয়ে বেশি দেখা যায় সিএনজি, এমনকি রিক্সা, আর এগুলোতেই মানুষজন বেশি উঠেন। তুলনামূলকভাবে অন্য গাড়ির চেয়ে ভাড়া কম নেওয়া হয় এর জন্যই। আর যেহেতু নিত্য প্রয়োজনে মানুষজন শহরে আসেন, এমনকি দিন শেষে বাড়ি ফিরেন, শহরমুখী মানুষজন এখন বাড়ি ফিরা শুরু করেছেন। সকাল হলে কর্মব্যস্ত জীবনে মানুষ ফিরে আসেন শহরে, সকাল শেষে আবারও মানুষজন ফিরেন নিজেদের নীড়ে। তো যারা আমরার সাথে এখনও আছইন, আপনারা মূল্যবান মতামত জানার চেষ্টা করবো। আর সিলেটের এই যে ক্যামেরার সম্মুখ প্রান্তে স্টেডিয়াম মার্কেট, এই স্টেডিয়াম মার্কেটে আপনারা কোনো সময় আলী ভাইয়ের যে চা, আপনারা আগুন চা কোনো সময় খাইছলানি, একটু জানাইতা পারেন। আহসান হাবিব, সিলেট মানে দ্বিতীয় লন্ডন। অবশ্যই সিলেট মানে দ্বিতীয় লন্ডন, আর সিলেট মানেও সেরা। কে কোন জায়গা তনে আছইন, কমেন্ট করবা, কমেন্ট করবা। আপনারা মূল্যবান মতামত অবশ্যই অবশ্যই আমরার সাথে থাকিয়া জানাই দিলাইবা। আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলি আউলিয়ার দোয়া লইয়া অইছি রে খাঁটি। আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলি আউলিয়ার দোয়া লইয়া অইছি রে খাঁটি। পীর দরবেশের দোয়া লইয়া অইছি রে খাঁটি। হকলতায় ভরা চাইরো পাশ, সবতা মিলে 12 মাস, জাত বেজাতে মিলে মিশি করি আমরা বাস। হকলতায় ভরা চাইরো পাশ, সবতা মিলে 12 মাস, জাত বেজাতে মিলে মিশি করি আমরা বাস। আহসান হাবিব, আমার ছোট ভাই কমেন্ট করছো, ভাই, এটা সিলেট কোন জায়গা? এটা সিলেটের যে চৌহাট্টার ওদিকে, অর্থাৎ আম্বরখানা পেরি যে চৌহাট্টা, চৌহাট্টা পেরি দিয়ে সিলেটের যে স্টেডিয়াম মার্কেট, সিলেটের স্টেডিয়াম মার্কেটে এখান যে গুলচত্বর আছে, গুলচত্বরো দাঁড়াইয়া ভাইয়ে ভিডিও করিয়ার। আর কে কোন জায়গা তনে দেখরা সিলেটের সৌন্দর্য অবশ্যই আপনারা দেখবা। আর এর সামনেই কিন্তু যে কবি নজরুল অডিটোরিয়াম, এখানে বিভিন্ন আচার অনুষ্ঠান হয়, এর ভিতরেই কিন্তু stadium, football stadium. প্রত্যেকরে ধন্যবাদ জানাইয়ার যে যে জায়গা তনে দেখছো, আল্লাহ তাআলা ভালা রাখুক, সুস্থ রাখুক, সবার দীর্ঘায়ু সুস্থতা, নেক হায়াত কামনা করিয়া এই মুহূর্তে প্রাইম নিউজের ছোট্ট এই ভিডিও থেকে বিদায় নিচ্ছি। দ্বিতীয় লন্ডনী সিলেটের সৌন্দর্য কইয়া শেষ করা যাইতো না, শেষমেশ সবরে কইমু, সিলেট আইবা, সিলেট দেখবা। সিলেট আইমু, সিলেট যাইমু, সুরমার পারো চটপটি খাইমু, তুমারে লইয়া। ই গান হুনছইন নি আপনারা জানাইবা। যাইও না, যাইও না রে বন্ধু, যাইও না ছাড়িয়া। অলা একটা গান কিন্তু আছে। তো প্রত্যেকরে ধন্যবাদ জানাইরাম, ভালা থাকবা, সুস্থ থাকবা, একটু বিনোদন, একটু আড্ডা। আর কিছুক্ষণ পরেই কিন্তু আমরারে অন্য কোনো নিউজে পাইবা। আল্লাহ তাআলা আপনারারে ভালা রাখুক, পরিবারের সাথে আপনারার দিন যেন ভালো কাটে, সেই আশা, সেই প্রত্যাশা রাখছি। বিদায় নিলাম লাইভ থেকে, আলবিদা।